ខ្ញុំគ្រាន់តែបញ្ជាក់បន្តិចលើបញ្ហាតែខ្ញុំត្រូវធ្វើដំណើរទៅម៉ៃយ៉ាម៉ាមានមួយចំនួនអបអសាទរដែលយើងនឹងត្រូវការខិតខំដើម្បីជួយសម្របសម្រួលឲ្យអាស៊ានវិលត្រឡប់ពី9មកទៅជាអាស៊ាន10និងមកខាងមកខាងទៀតសម្របសម្រួលជាមួយនឹងបញ្ហានៅម៉ៃយ៉ាម៉ាទៅតាមកងសង្ស៊ី5ចំណុចក្រុមកងសង្ស៊ី5ចំណុចគឺការទប់ស្កាត់ហឹង្សាគឺជាចំណុចសំខាន់នៅក្រុមរួមនឹងប៉ុន្តែមានមនុស្សមួយចំនួនចាប់ប្រាំពីករិទ្ធកសិទ្ធិរមរដ្ឋតីអតីតរដ្ឋតីការបរទេសរបស់ថៃហើយឥឡូវស្ថិតនៅក្នុងភាគីប្រឆាំងបន្តទៅឃើញតំណាងរាស្ត្រម្នាក់នៅឯម៉ាឡេស៊ីហើយអ្នកខ្លះទៀតបង្ហាញពីកង្វល់ថាការធ្វើដំណើររបស់លោកហ៊ុនសែនទៅម៉ៃយ៉ាម៉ាហាក់ដូចជាបំផ្លាញការខិតខំរបស់គេដែលជិតឈានដល់កូដៅអ្វីទៅដែលជិតឈានដល់កូដៅត្រង់ថាណាឯងចង់ឈានដល់កូដៅតាមរយៈនៃការយកម៉ៃយ៉ាម៉ាចេញបំបែកម៉ៃយ៉ាម៉ាចេញពីអាស៊ានណៃឆ្លើយអាកណ្ដាលអាខ្ញុំតិចអ្វីទៅដែលកូដៅដែរប៉ុន្តែមួយទៀតគេថាលោកហ៊ុនសែនទៅម៉ៃយ៉ាម៉ាហាក់ដូចជាទទួលស្គាល់នៅរដ្ឋបាលដែលចេញពីរដ្ឋបាលយូទីខ្ញុំគាត់តែសួរបោះត្រឡប់ទៅវិញថាតើប្រទេសពួកណាឯងបានផ្ដាច់ទូតចេញពីម៉ៃយ៉ាម៉ាហើយឬនៅនេះជាសំណួរសុំឲ្យឆ្លើយបើមុននឹងណាឯងចង្អល់មុខខ្ញុំណាឯងទៅសួរខ្លួនឯងថាអញកំពុងធ្វើអីបើណាឯងហ៊ានផ្ដាច់ទូតចេញពីម៉ៃយ៉ាម៉ាទៅណាឯងចិត្តស្ងប់ប៉ុន្តែប្រទេសទាំងអស់នៅលើលោកីនេះអត់តន់មានប្រទេសណាមួយផ្ដាច់ទូតចេញពីម៉ៃយ៉ាម៉ាទេហេតុអីបានហ៊ុនសែនមិនអាចទៅម៉ៃយ៉ាម៉ាបានខ្ញុំមានទូតនៅក្នុងទូតម៉ៃយ៉ាម៉ាមាននៅព្រំពេញអញ្ចឹងដំណើររបស់ខ្ញុំទៅកាន់ម៉ៃយ៉ាម៉ាអត់មានអីខុសជាទម្លាប់ការទូតធម្មតាហើយក៏ជាផ្នែកមួយនៃតំណាក់ទំនងភាពជាដៃគូក្នុងអាស៊ានអាស៊ានមិនត្រូវ9ទេអាស៊ាន9ទើបវាបរាជ័យបើអាស៊ាន10គឺអត់បរាជ័យខ្ញុំនឹងខិតខំធ្វើឲ្យអាស៊ាន9វិលត្រឡប់មកអាស៊ាន10ក្នុងតំណាក់ខ្ញុំជាប្រធានអាស៊ានខ្ញុំសូមប្រកាសដល់រាប់ណាមានត្រឹមតែអាស៊ាន9អាស៊ានមិនគ្រប់ទឹកអាស៊ានមិនគួរធ្វើការបែបនេះទេខ្ញុំទៅម៉ៃយ៉ាម៉ាអ្នកប្រទេសនេះនេះរាប់ទាំងអ្នកទៅសេកសែតនៅក្នុងប្រទេសនោះសួរខ្លួនឯងថាប្រទេសរបស់ខ្លួនបានផ្ដាច់ទូតចេញពីចេញពីម៉ៃយ៉ាម៉ាហើយទៅប្រទេសទាំងអស់រក្សាស្ថានទូតនៅម៉ៃយ៉ាម៉ាម៉ៃយ៉ាម៉ារក្សាស្ថានទូតនៅក្នុងប្រទេសអាស៊ានម៉ៃយ៉ាម៉ារក្សាអគ្គរដ្ឋទូតប្រចាំនៅអាស៊ានលេខាធិការដ្ឋានអាស៊ានហេតុអីបានយើងមិនអាចទៅធ្វើទៅបានខ្ញុំសួរណែឯងតើមកចំណុចឲ្យឆ្លើយឲ្យខ្ញុំបើណែឯងចិត្តស្ងប់ណែឯងប្រែកទូតចេញពីម៉ៃយ៉ាម៉ាទៅចាំណែឯងមកបន្ទោសខ្ញុំខ្ញុំអត់មានរឿងអីខុសទេណាបើពិសោធន៍ភ្លេងខ្ចីខ្នះសូមទៅរៀនឡើងវិញសូមទៅរៀនឡើងវិញទោះបីណែអាយុ80ជិត80ហើយក៏ដោយទៅរៀនឡើងវិញថាប្រទេសរបស់ខ្លួនអត់តាត់បានប្រែកទូតចេញពីម៉ៃយ៉ាម៉ាទេបើមិនតាន់ប្រែកទូតមានរឿងអីទទួលស្គាល់ឬមិនទទួលស្គាល់បើរឿងតើកណ្ដៅនៅទំនាក់ទំនងទូតជាមួយគ្នាវាជារឿងអាហ្នឹងប្រហែលកើតទៅហ្វាក់តូមិនក៏បញ្យល់ខ្លះធ្វើជាអ្នកការទូតឯណាសាលាទូតឯណាអ្នកការទូតជឿចាស់ប៉ុណ្ណឹងឯងទៅបញ្យល់ខ្ញុំសុំបង្ហាត់បន្តិចទៅចុះតើបង្ហាត់បន្តិចទៅចុះហើយចង់ដល់ណាតើអីតើខ្ញុំត្រូវតែប្រោប្រែកក្នុងសមាជិកដែលមានការទទួលខុសត្រូវក្នុងឋានៈជាប្រធានប្រវេនដែលមានការទទួលខុសត្រូវខ្ញុំត្រូវតែធ្វើឲ្យអាស៊ានពី9ឲ្យឡើងមក10វិញព្រោះអាស៊ានវា10បើអាស៊ាន9គឺវាគ្មានកុកសោកស៊ីទេវាបាត់1បាត់1
นิสาจะไม่มาเดือดพวกประมาณใครที่ชมสังเกตเคยเมื่อกาทั่วท่าติบายปันใต้เพื่อจามจังปีพวกกรมประช่างนั่งกรมระบาดอะไรอย่างเงี้ยดาท่าดอกน้าชมเตอร์ดิปันใต้ไอ้หนังเมื่อกลางระบาดคลาดได้ปันใต้เกี่ยวสมบูรณ์ใช่บ้านไหนไอ้หมดตอนแรกตุ้ดจังปีไม่ออกมาเลยไหนคงเบาประตูเขียวหากบ้านไหนแรกตุ้ดก็จะซึ่งระบาดไหนไอ้ชมระซาตุ้ดคือชื่อสุดระบอกจบน้องฐานะจะรอดได้ทุกทายยังเข้ามาจับเตอร์ขนมเนื้อชื่อในย้อนอันใดกับไปชื่อพอไอ้ขนมฐานะชื่อเข้าชื่อประเทศอะไรเรียนพอปอบาปีข่าวการไปชุนไปสกัดชุนไปเสะระบอกประเทศเตอร์ดูยังประเทศเตอร์ตะบารองเตอร์ไปชอบชอบประเทศเตอร์ตะบารองเตอร์ไปชอบชอบหายบอมบ์มันเนี่ยยิ่งจะบุยรัฐบาลไม่ใช่ป่ะได้กับพวกดังนอนประเทศแต่ยิ่งแต่ยิ่งจะบุยหน้าสมรักชื่อสมรู้ท่าแต่ยิ่งจะบุยหน้าจังปราจะบุยอะไรไม่ใช่ป่ะแต่ปราเดือดไหมฉลองกัดผมแดนแต่เอาพวกตอปรีหรือกอไซไม่ใช่ป่ะกี่สมเจ็ดอ่ะกี่เมียนกองตอผมบอกกี่ดอกคลั่งดอกคลั่งกองตอไม่ใช่ป่ะคลั่งเหมือนทองร้าด้วยกับตั้งตีเพื่อตระก้าซ้ำแต่เดียวคือซ้ำแต่เดียวที่ผมมันตระก้ามาไงเตยมาร้องไปชอบที่ไปชอบน้องเตยประกาศจุดนู้นต้องชัดเคลื่อนลาวินลาวินส่งใบเตยไปจุ่มเนื้อไข่เมื่อไหร่ฉะนั้นเนี่ยเนื้อจ้ากระตาไม่เอาแรงก้อนเชื่อเตยตัวมันก็ก้อนเตยบ้านเตยบ้านจังปัญหาหรือว่าอยู่มาข้างเตยสมบูรณ์ข่ายเรียนเมาเชื่อเรียนไอ้กับเพื่อนไปพอเรียนบัดบังกาไอ้กับเพื่อนไปพอเรียนผมบุญหายท่าเรียนผมบุญท่าเรียนผมบุญไม่เติ้ลเลยหายทำไม่จะเพียบประวัติเรียนหรือสร้างเมื่อกี้เพียบประวัติเรียนมาเดินกันไอ้หน้าว่าไม่จังเตือนเราใกล้จะบล็อกซ้ำชื่อประเทศเราเรียนชั้นปีป้อนมาไปปีเติ้ลแต่เพื่อให้เรียนเมียดบล็อกลังวิทย์มันให้เรียนบุญในเชื่อต่ำล็อกกรุ๊ปนั้นหายหนึ่งเธอให้เรียนใบแต่เราไอทีปียืนโจร่วมจังในกนอกาอนุวัตกองสังสิปรามจุ่มหน่อยมาตัวใบเวียมาตอนดอลโกดังตามแผนที่จังออลเพลย์ระบบไม่ออกมาแต่ท่านหนังเรียบจอมกาบอชาวในใครใส่อาชนำปีปอนออกไปใบก็ปัดใต้ดับนักกาสำรอบสมบูรณ์ระบบเวียหรือเม็ดดับนักระบบเวียดับนักกาในกาบัญชุบหังซาคือชี้จุ่มได้สำคัญแต่ใบกาพิชิตมาดูกาเปียจุดหนึ่งสังคมทำมดแพะบ่อติดต่างหลายขนมกรอบขั้นอาเซียนก็ได้หรือได้กลัวอาเซียนก็ได้หรือเนี่ยตามด้านพฤติกรรมนโยบายที่ไม่ยอมมาก็ได้ยุ่งหอมปีกาเนี่ยบ่อเยอะได้ยังต่างถือบ่ายเยอะอัดได้เยอะจุดบ่อยได้รับแต่ยังต่างเยอะจุดบ่อยไปนะแต่ยังต่างเยอะจุดบ่อยไปนะยังจะมาได้เขาได้หากช่างสู้ไปเจ้าไปเจ้าสกัยตลอดไปผู้ไหนบ้านแปลงตูดเจงตีมาจะมาให้เด็กในราชาตูดจะโกโก้ให้ตูดจะมองมาจะมาในตามประเทศเดียวนี้จะโกโก้ไว้ยานามเนี้ยมองประตูเขียงตักเขียงตักมาจะมาโดยเติมถูกตัวก่อนเจ้าไหนตกตูดถึงไอ้บ้านไหนปากแก่นะดอกตูดเจงจ้ะประจำแต่เฮียนจ้ะผู้นำเมียนพอไปย้อนช่วยพูดคลีผู้ตระการดัสไรหายไปอย่างมาอย่างมาคือสมกสมัยแต่ตระการไปไปเรื่อยไอ้การจ้าจ้าเหมือนนายตัวตะบารองเลยเที่ยวบ้านไปเจ้าให้มวนเจ้าหัตถ์เลยการเลือกไอ้โปรฟิลปารีเยอะใจจังนายเปิดบุญชั่งน้ำเราเว้นเปียกีขมายพองเปียกีขมายจะมวยบอลเตะพองบานเมียนไอ้โปรฟิลปารีมวยจับรามปีดับนาการจ้าจ้าเราเว้นปะโกนาใบดาจะมวยเด็กช่องดาเกนในยุ่งหายท่าเซียนุฮุนซานเฟลฮองตาดอดอในปีใครทะลุชั่งน้ำแบบบอลโบราณไปสักผมเปิ้ลระหดมาได้มาป้อนบริการสมบูรณ์เติบบานเจ้าหาตะลิขาเลือกไอ้พวกเปลือยปารีปราบเปรตบุญชนะเปรตบุญชนะจังอันนี้เหมือนหลับใบขมิ้นโดยไหนจังแต่เสียไหมเธอตามจัดบ่อไหนบ้านดีบ้านเหมือนตอนเช้าตีสมกงสมกงมาประดากีหายสมเนี่ยแต่ไล่ตกเปรตหรือเลี้ยงเอาช่างเธอแก่กับสมปนักบ้านดี
กมอ้างยกกาสันตทานชับปีบ้านเยียบีละบังเวียต้อนแต่อาศัยลักบีชกคราวเจงอันนั้นบ้านเยียบีเลยบีบ่าปอมวิ่งต่อละบ่าวกบบ้านเกดังอาบียงเทิดกาจอจ้าเวียมันห้าย่อมาตุ่มลื้ยปราบปุ่นน่ะซาปอนเป็นอาลิเซบาดดิจมร้อยจะร่วมเป็นอะไรกันไรหน้าจมร้อยข้อขี้เดียวอะไรกันไรหน้าเราเวียงอาเซียนนั่งไม่หยมะหรือก็เราเวียงไม่หยมะนั่งเพื่อกินปลาปอนจมร้อยชั่งปีปอนมาไปใบจำประตูจำบานเทก็มาโยกาสันตะทานละฮะเพ่ตุกเพ่ไปเรื่องเกี่ยวถือบ้านไหนมันแก้ตื้อตุกกับเกี่ยวถือสั้นเกี่ยวส่งปนักบ้านตื้อไอ้ดอกหุ่นเงินดักลาทักเกี่ยวเตินนั่งบันดับนางไอ้กาบิเชียอันอ่ะมวยนี่นั่งขึ้นมาบิเชียต้องข้อเลิกเลยจะตุลาการนั่งในใจปัญญาตื้อกลายเป็นโน้สถาบันราชาบาลบอกว่าเต๋อถอมเจ้าเพื่อนมองมันถอมเจ้าเพื่อนบ้านเพราะนั้นนายโยรันเต๋อเต๋อจะเป็นนายเชียร์ยังบัญชีไอ้เจงเลยมันได้รับเต๋อแต่เจงปัญหานั้นเต๋อเมื่อตุ้งเงินไอ้ปัญญาเปื้อคราบเมื่อประเทศซะตัวหุ้นลุยเจงเพียบบ้างหรือลุยเจงเพียบโอ้ยไอ้เข้มเต๋อเข้มเต๋อชี้ลานดักตุ้งเจงไอ้ปลายยนหอพิเศษได้เมียนตุ้งเชียดกับเชียตื่นไม่บาดทักช่องตื่นเหมือนดำนางไอ้กับเชียนาน้ำเมียนสักดอกดำนายจะบอกช่องเมียนจะรอดสะเพียที่ได้เมียนสักดอกดำนายบอกช่องพอรอดสะเพียคือจิตนักตายตั้งรับทางบาลคือไอ้หนึ่งบอชนอกมันดอกสะเกยตุกจัดโรยหายตัดดอกสะเกยตุกจัดหายประมาทแค่ตั้งแต่หลายวันเลยค่ะดาบใบรุมลีเจ้ารัฐบาลแต่ดอกสเก็ตตกจะท้ายจ้าไหมเนื้อสเปียร์ให้ประมาทสัตว์ลูกประทับตราตามเราให้ใบเชื่อคนแสนตื่นนั่งมันแม่นตำนานไอ้กาไปเชื่อเจ้าบ่าวบ่าวตำนานไอ้กาไปเชื่อตื่นถึงทำไมตื่นถึงไอ้ตื่นหัวบ่าวตื่นไอ้เจ๊ยเจ้ากรองประชันตกไอ้กระทาเยรูกรงนี่คือท่าเบื่อมันเต้นเต้นโดยอย่างไรที่ไหมท่าไต่คำเต้นเรื่องมันไต่ไต่คำอันนี้ด้วยไต่ชโลนก่อนมันไต่ชโลนมันดังจะไต่ไอ้กับปื้อก่อนโดยจะมันกับปื้อพวกมันหลงวงปีกหลงวงปีกมันท่าไปช่างครองศอกหรือก็ไปช่างแกวศอกเต้คือก็โดยอย่างวงปีกเอาละลูกคนแทนบ้านบอมปลายกาคัดคอมระยะเป็นกระลองเต้เออได้เกิดบ้านคัดคอมเมียนในตากระพงแต่คัดคอมต่อใบอาเซียนเมื่อไหร่ไอ้ชาวไอ้เกี่ยวมั้งปีอาเซียนดอมมาอาเซียนแบบวุ่นคือจะการคัดคอมวันไหนไหนดังท่านั่งเชื่อจบไม่ปราชญ์เชื่ออาเซียนพวกอาเซียนเมื่อไหร่ดอมดอมอาเซียนซ้อนดอมแบบวุ่นจังไหนกระพงคัดคอมบ่พลายอาเซียนที่มันไม่บ่พลายมันไม่ช่วยอาเซียนนะให้เนี่ยไอ้กับพวงแต่คัดคอมจมรุ่ยอ้อยไม่จะมาโจลตะกน้องสังเกตสิบันให้เนี่ยได้ประช่างช่องชวนเชิดไม่จะมาช่องโยลเถอะช่องโยลอารามระวังเนี่ยโดยเฉียบเมียนดดตึงรูปทอดไม่ยังแรงให้รูปทอดเกี่ยวบอกส่งเจอเธอไอ้ก็เธอเจ้าปั่นใต้เนี่ยไอ้นั่งตัดตัวพ่อไปย้ายเดินไปกล่าวอัมพีกาสนาลางเวงกาวุ่นตะล็อกในสัตว์เดือดเพียบก็โดยจีดำนาคาไปเชื่อทับปะไตนั่งมาอย่างมานั่งจะกาจูนซาไหนนั่งแต่ตัวพอไปยังเปิลนี่กลมหาเธอกาสันตานเครื่องมันตั้มตั้งจับเปล่าเธอสกามเพียบก่อนอ่ะกลมร้องในกาเธอสกามเพียบหายเครื่องอัดเตยติดเจตีปะเทียนอาเซียนเมียนสึกนั่งเชิงดาวใบโจรมประชุมพวกเขาไปองกาสามเยียดองกาสามเยียดเมืองกันนักการมาการเป็นเด็กซาตังไอ้อาเซียนฮอตเมื่อคณะกรรมการเป็นเด็ดและขั้นและคณะสมบัติประเทศนี้ประเทศโน้นเลยมีนโดยเชื่อติบว่าการเทิร์นเป็นเด็ดนะและขั้นดาวใบโจลบ้านหรือบ้านอะไรข้างคณะกรรมการข้างภายในนโยบายสอดรับบ้านเตอร์เฮอร์ฟัฟไฟดิงมิเซนโน
คณะกรรมการสไตรกาปุตในสังคมวัฒนธรรมในเศรษฐกิจพัฒนาเติมทัศนาเอาใจสรุปดับไว้ไอติมอและโจลอาเซียนในที่กรอบรูปหรือก็ไอทางชั้นนำกลายตัดเทียบเติร์ดโดเดซีติมอและกอดบานบางสถานทูตกรุ๊ปติดต่อครองอาเซียนกอดเธอการเงินชราตาดับไว้บานคลายเตยชื่อสมาชิกเสือกอดปราบเปลมาดับเปลได้กรุ๊ปดับบุญชั้นนำแอร์กรุ๊ปดับชั้นนำดับไปคุยรองจำโจลอาเซียนโจลยังไตรปิณฑ์และคณะสมบัติโจบ้านหนึ่งบาทก่อนใต้สมาชิกอาเซียนโดยเคลียร์ขมิ้นซึ่งนั่งปิณฑ์และคณะสมบัติระบอบนานาดิประเทศนาดิประเทศเถิดตะข้างกิโจไปจุ่มเพราะอันเป็นใจของท่านมโนยาเซียนท่านน่ะประเทศอาเซียนไตรปิณฑ์กู้อยู่บ้านจมวยสมาชิกแต่กู้เงินเชิญประเทศเตะบาทายเชิญนายเนี่ยแข็งไอ้อานังอายปั้นได้ท่อมาได้ก็ลองตึ้งได้แม้ที่เจ๊ที่โดยยืมทรัพย์เธออาโกลบาโกลบาลได้ได้ลอกการสันตินี้ชื่อสกอร์ได้ยืมประชุมตั้งประเทศไอเอ็มเอฟตั้งเอดีบีตั้งเวิร์ดแบงก์โจรมประชุมได้ที่กรอบรูปเป็นหายไปได้ประชุมอาเซียนก็ลองตึ้งสุดตามบริเวณป้องบ้านช่วยอาแกะนายุองค์การส่งเพื่อนภูมิลูกนั่งอาแกะนายุองค์การปฏิบัติการเป็นภูมิลูกดำไปโจทย์ใครจะบอกการปฏิบัติการเป็นรัฐเพื่อเธอแบบนี้เปิดน้องบ้าโควิดบันต้นพอดูรถเต้การปฏิบัติการไอ้นั่งเตยชื่ออาแกะนายุองค์การส่งเพื่อนภูมิลูกอาแกะนายุไอ้มาอาแกะนายุนั่นอังกาเป็นกิจกรรมภูมิลูกประเทศตะเนกีอาภิวัตอาซีหรือประเทศตะเนกีนายวิญุกอาซีอาจจะเอาก็ไทยจะบอลติ๊กติ๊กแต่ไม่จะเทียบโจลสำหรับการประชุมอาซีบูปีอร่อยยิ่งนักประเทศเมียนซึ่งดังเฉยเมียนซึ่งดังเฉยจังจงน้อยดิคือเติร์สักซ่าอับปีปัญหาทำอะไรอย่างเงี้ยลาวิไอ้บ่ปราบเพื่อท่านโลกศาสตร์บ้านบ่ปลายกาคัดบ่ตอนบ้านไอ้พ้องบ่ตอนโจกันแบบไหนโลกศาสตร์บ่ปลายกาคัดข้องในที่บ้านคัดข้องยังปวดไอ้คัดข้องดังใบเพี้ยเรียนดอกมาเรียนบ่บุญนะด่าสับเพี้ยแทนเพี้ยด่าสับเพี้ยแทนเพี้ยเออสับเพี้ยแทนเพี้ยทั้งให้ห้ามบันทายโจประชุมโคจะนะสมาร์นกาอาเรียนสมาร์นเลิกดมท้อแต่ละเลิกเชื่อกลุ่นไอ้ตาเพราะอันมาอย่ามาโจประชุมเธอไม่กบตึกเตะเงินตะซอดับบะตะซอมวยเติมมันน้องเรียนชูชุลแล้วตกกับเขี้ยมโยตะซอน้องชูชุลเลยเขี้ยวบาดเลิกตึกจัดใจนาไอ้ใจหายแตะตอนนาคาเรื่องได้เบื่อแตะตอนน่ะหรือกองสองสี่แผ่นจำได้แต่เติร์ดหายสบายชุลทำปีดับดาวเรื่องจากลายหนึ่งสนับพระบายบ้านชาดับไปยืนสักซ่าต้องไปพระราชบุตรบัดบรุษต่อไอ้ในเชื่อตระกากาปันดอกากาพระราชบุตรจะพระราชตามนั่นบ่าพระราชตามแดนกุกกอดเต้เต้เจาะโจลตามแบบนี้เจาะพระบารัฐบาลตัวตู้ตามเปลือกกะตามเปลือกตึกกอดเต้เต้ข้างรัฐบาลตัวตู้มันให้ประกุลตายต่อไปเจ้าจักรจูนซามุยปรับหอยบาดพลุเพลย์ท่าประเทศอาเรียนเธอให้มันดอกทอยดิอะไรไงนี่มาเพย์ใบซาเต้ผมใบไงที่ประเทศอาเรียนจะปรับเธอสักคำเดียวไงผมเปิลใครแม่กระดาได้ยกอัดเธอบนผมเปิลแม่กระดายอมเจ๊งแต่หน้าเต้สปรักมายุบสลับเอาไว้ไอ้เบียกอบชวนอะไรนั่นคือท่าอาวิธีการใส่ตะแกรงอยู่ภูมิลมดาวกระพุกตุกเนรบกีบานไปเยอะตะดาวใครปอบบุยใครปอบบุยจังเบียร์เราก้าสุดแล้วเติมเติมดาวด้วยใบใครกับเพื่อโดยจะกรงเติมกระไรกระทบกระไรกระทบ